বদরর যুদ্ধত সাহাবী শহীদ অইয়্যে, আবু জাহেল ন মরে? আবু জাহেল তো বদরত মইজ্যে, উতবাও বদরত মইজ্যে, শাইবাও বদরত মইজ্যে, কিন্তু শহীদ হন্না? কিয়া ওয়া? কেউ যদি আঁরারে হয়, "ওয়া, তোঁয়ারা মইল্যা না শহীদ অও?" তে আঁরার ঘুম উডি যাইবো। ওদের নবীত্তুন জুদা অইলে ইবা শহীদ নয়। নবীত্তুন জুদা অইলে হায়াত ইয়ানও মওত। আর নবীর লই বাজি থাইলে মওত ইয়ানও হায়াত। মেরাজর গুরুত্ব বুঝিবাল্লাই এই হায়াত উদ্দে মওত দুয়া শব্দ বুঝন ফরিবো। আল্লায় আঁরারে সহজে হইবার তৌফিক দান গরক। এবং বুঝত আইলে বুঝ অনুযায়ী চলিবার তৌফিক দান গরক। দ্বিতীয় অংশ অনরা দিন দে ইসলাম প্রচারে আউলিয়া কেরামের ভূমিকা। বুজুর্গ ছাড়া, ওলি ছাড়া ইসলাম 1 ইঞ্চি ন বাড়ে, প্রচার ন অয় 1 ইঞ্চি। সুবহানাল্লাহ। সুবহানাল্লাহ। হত ইঞ্চি? 1 ইঞ্চি। জাগাত্তুন 1 ইঞ্চি ন লড়ে, হনো জাগাত লইজ্যে দেহা যাদ্দে, বাইজ্যে দেহা যাদ্দে, ইবা ওলির কারণে বাইজ্যে দে। এক এক জাগাত এক এক রং লইয়েরে আল্লাহর ওয়ালা ঢুইক্যি, যে এলাকাত ঢুইক্যি, এই এলাকা ফর গরি দি। আঁরা এক গেরামর মানুষ, বংশগত আদমজাত হিসাবে আদম আলাইহিস সালামর ফোয়া, এক বাফর ফোয়া। কিন্তু চেয়ারা বেগ্গুনর এক না? গঠন এক, চেয়ারা। উম্মতে মুহাম্মদী বড় খুশনসিব। উম্মতে মুহাম্মদী বেহেস্তত ঢুকিবো দে, লাম্বা অইবো দে আদম আলাইহিস সালামর ডইল্যা, চেয়ারা অইবো দে ইউসুফ আলাইহিস সালামর ডইল্যা। গঠন আর সুরত, আকৃতি এবং প্রকৃতি। মানুষ ভবিষ্যৎ লই জান দি ফেলায়, ভবিষ্যৎ ঠিক গরি ফেলায়। আঁরা হই দে ফিউচার, টেনশন কি লই? ফিউচার লই। ফিউচার ফর গরিবাল্লাই দুইয়ান জিনিসর দরহার আছে। এক্কান নেচার আর এক্কান কালচার। এক্কান nature, nature plus culture. In good nature তো গুড কালচার ফাইলে ফিউচার গুড অইবো। নেচার তো কালচার ছাড়া শুধু ফার্নিচার দি ফিউচার অইতো ন। ফিউচার তো ফার্নিচার তফাত আছে না নাই? বুজুর্গ অলে আঁরারে নেচার দি, কালচারও দি। যে বুজুর্গ অলে হত্তুন দিবো? হদে খোদাত্তুন লই দি দে। বুজুর্গ অলে হত্তুন দিবো? হদে আল্লায় দি দে, এত্তুন দি দে। সুবহানাল্লাহ। ইসলাম আঁরারে এবাদত শিখাইয়ে দে ন, জিন্দেগিও শিখাইয়ে। নাকি শুধু নামাজ দিয়েরে ছাড়ি দি? মসজিদর ভিতরে শুধু ইসলাম না, নাকি বাদ দিও আছে? যদিও মসজিদর বাইরের মুসলমান তো মসজিদর ভিতরের মুসলমান তফাত আছে। ন আছে? মসজিদত যাদ্দে নামাজ ফরি মতন আরেকজনর জুতা লই আই গিয়ে দে। ইবা দুই রাহাত ফরি আইস্যে তো। হয়তো সালাম ফিরাই মুনাজাত ন গরে দেরি। ইতে অইলে মুনাজাত ন গরে, যারা বাইরে যায় ইতারারে মাইনষে চায়, হদে ইতে হনে আরগিন লই যার গুনি। মেরাজর গুরুত্ব বুঝিবার আগে সিঁড়ি ইয়ান বুঝন ফরিবো। সিঁড়ি daily up down গরেদ্দে, আজিয়া জুমার দিনে আপ ডাউন গইজ্যি তো আঁরা সিঁড়ি দি। মেরাজ অইয়ে না? সিমেন্ট দি বানাইয়ে দে সিঁড়ি, স্বর্ণ দি বানাইয়ে দে সিঁড়ি, তফাত আছে। মেরাজ অইয়ে দে যে সিঁড়ি, সিঁড়ি ইয়ান স্বর্ণ। আর এক্কানা মহব্বত গরি। মেরাজ অইয়ে দে যে সিঁড়িত, ইয়ানরে জমরুদ হয়, ইয়ানরে লুলু হয়, ইয়ান হন্ডইল্যা সুন্দর গরি আল্লায় বানাইয়ে, আল্লায় জানে। স্বর্ণ মাইনষর হাছে বউত দামি জিনিস, কিন্তু মেরাজর রাতিয়া দেহাই দিয়ে দে, হদে ইন আঁর নবীর কদমর তলে থাহে দে। স্বর্ণ সিঁড়ি হনে বানার দে? আজিয়া বুরুজ খলিফার নাম ধইল্যে, ও এক রাইত থাকতে হ কোটি টিঁয়া, হ লাখ টিঁয়া লই ফেলার মাইনষত্তুন। কিল্লাই? হদে টেবিল ইয়ান স্বর্ণর, টেবিল স্বর্ণর, ইয়ার ফায়দা কি অইয়ে? স্বর্ণ খাইতে পারে না মানুষ? এক বান্দায় দোয়া গইল্যো দে, হদে আঁই যাতে যিয়ান ধরি ইয়ান স্বর্ণ অই যাগই। 24 ঘন্টার ভিতর স্বর্ণ হদি বানাইতে পারিবো? স্বর্ণ চাইত পারে দে, ফেট ভরিতে তো। বেচারা ভাত যেত্তে আতে ধইজ্যে, দেহে দে ভাত স্বর্ণ অই গিয়ে। খাইবাল্লাই মুড়ি দইজ্জে দে মুড়ি স্বর্ণ অই গিয়ে, রুটি দইজ্জে দে রুটি স্বর্ণ অই গিয়ে। ফেডর ভুক যেত্তে বারাত আছে, স্বর্ণর দাম বাইজ্জে নে কমি? দুনিয়াল্লাই এত্তে স্বর্ণ তো 2.5 লাখ। কিন্তু হদ্দে ইবা হদ্দে এক মিক্কা রাখ। হদ্দে তোঁয়ার লাখ দি আঁর ফেট। আল্লার হাবিবে আঁরারে ফেট কেনে ভরাইবো ইয়ানো শিখাইয়্যে, ফেট কেনে বাঁচাইবো ইয়ানো শিখাইয়্যে। আর এহন যারা সদর বদর গরে, ইতারা ফেট কেনে বাজাইবো ইয়ান শিখার দে। ইতারা হনো মিক্কা গেলে ফেট বাজাই দে, ফেট বাঁচাই ন ফারে। আঁরার বুজুর্গ অক্কলে আঁরারে শিখাইয়্যে দে, কবুতরের মতো বাঁচিয়া খাও। হইয়্যে দে না হযরত কেবলা আলম? এত হুজুর অলর দুশমনি, ওয়াইজর ফরে মানুষর কমতি আছে না? মাইনষরে ফলে ভোট দিয়ে নি হনো, শীতকাইল্যা মাইনষে বিয়ার দাওয়াতত ন যাদ্দে আত্মীয় স্বজনর। শীতকাইল্যা বিলে হালা বিলে দুরিয়ার এডে রসদ কি? মানুষ যেডে কিছু লাভ নয়, মানুষ আঁডা চলা ন গরে। মাইনষে ওই 1 ইঞ্চি 1 ইঞ্চি ফায়দা গনি লয়। বুজুর্গ অল আইস্যে দে ফায়দা লইবাল্লাই নয়, ফায়দা দিবাল্লাই। ফায়দা? তো মেরাজর গুরুত্ব দি ইসলামর প্রচার, আউলিয়া কেরাম, দুনুয়ান একই ইস্যুত আঁরা যদি বয়ান গইত্তাম চাই, কোরআন পাকর উগ্গা আয়াত আঁরার সামনে রাহন ফরিবো। ইবা অইলদে 22 নম্বর ফারা, হ নম্বর ফারা? শেষ ফিষ্টে, 22 ফারা? 20 নম্বর ফিষ্টে। একবারে 20 নম্বর ফিষ্টে। শেষ ফিষ্টে। 36 নম্বর সূরা, সূরার নাম ইয়াসিন। সূরার নাম? ইয়াসিন। সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লাম। ইয়াসিন, হামিম নাম ইয়ান রাহন মানা। রাহিলে গোলাম ইয়াসিন রাইক্তো কই। সুবহানাল্লাহ। ইয়ান এক্কানা মসলা, ইয়ান খেয়াল রাইবেন। হষ্ট ন অইলে আঁর উয়ারে ফরন, বিসমিল্লাহির রহমানির রহিম। বুঝছো? হন, বিসমিল্লাহির রহমানির রহিম। وجاء من أقصى। কি শব্দ ইবা? অর্থাৎ سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى। দুবা আকসা কোরআনে পাকত ফাইবেন। উগ্গা মসজিদ আকসা, আর উগ্গা আকসাল মদিনা। উগ্গা মানুষ দুরিয়ের আইস্যে। আইয়েরে নিজর গ্রামবাসীরে হদ্দে, জাতরে হদ্দে, يا قوم اتبعوا, তোঁয়ারা অনুসরণ গরো, المرسلين। যারা আল্লায় যারারে ফাটাইয়্যে, ইতারারে মানি চলো। ইয়ান কোরআনর হতা। কোরআনর হতা, কোরআনর সবক তৌহিদর বাইরে ন, বরং তৌহিদরে মাইনষর দিলত মজবুত গরে দে। আল্লায় যারারে ফাটাইয়্যে, তানারে মানি চলো। আল্লায় আঁরারে তৌফিক দঅ। আচ্ছা, আল্লায় হারে ফাটাইয়্যে? উগ্গা মানুষ অবশ অই গিয়ে, শ্বেত রোগ অইয়্যে, লড়িত ন ফারের, শেফার নিয়তে বাইতুল মুকাদ্দাসর বাদ দি, এক সময় মানুষ কুষ্ঠ রোগ অইলে গেরামত্তুন বাইর গরি দিয়ে। মাইনষে ডরাইয়্যে দে। বসন্ত অইলে গেরামত্তুন বাইর গরি দিয়ে, নদীত বাই দিয়ে দে রেকর্ড আছে, ফোয়ারে মায়ে বাই দিয়ে দে রেকর্ড আছে। কলেরা বসন্তর ইতিহাস চাইলেও বুজুর্গ অলর ইসলাম প্রচার এডে দেহা যাইবো। হনো মিক্কা কলেরা অইয়্যে, হনো উগ্গা বুজুর্গ আইস্যে, আইয়ারে গেরামত্তুন কলেরা দূরে লই গিয়ে গই। রোগ আঁরার মিক্কা আইয়্যের, আর বুজুর্গ অলে রোগরে দূরে লই যার গই। ইয়া কলেরা হডে আছে, বসন্ত হডে আছে, মেডিকেল ন গেলে, অত আঁরা ঘরো মেডিকেল ছাড়ি দি, অত ছাড়ি দিলে রোগ ইয়ান দাই না, রোগ তো আর দাই ন যায়। বুঝা গেল দে হনো জাগাত ওষুধ ইবা হন ফরিবো, আর হনো জাগাত ওষুধ ইবা চঅন ফরিবো। কেউ খাইলে যার, কেউ চাইলে যার। অ বাজি, যার যার শেফা আল্লায় যেডে যেডে রাইক্যে। আঁরা খুশনসিব, আঁরার শেফা মোসন আলিয়ার আছে। বদনশাত আছে। বুজুর্গ অলর নামে নামে গেরামে আছে। ইন্দি নলন্দা গরিব আলী শাহ রহমতুল্লাহ আলাইহি আছে। ইন্দি আঁরার হাসানুজ্জামান শাহ হুজুর আছে, ওহিদুল্লাহ শাহ হুজুর আছে। বুজুর্গ অলে যারা একদিন আগে এডে খেদমত গইজ্জে আঁরার, ইতারারে ইয়াদ গরন আঁরাল্লাই দায়িত্ব। এই এলাকাত সুখছড়ি দরবার শরীফর হযরত মিয়া সাবর হদে খেদমত। এডে খোলাগাঁও খানকাত আইস্যিল দে হযরত শাহ সুফি এনায়েতুল্লাহ সুফি রহমতুল্লাহ আলাইহি, হযরত মিয়া সাব। বাতাস বার, বাতাস অইন্য গাছত বাজিলে এক ডইল্যা, বাঁশ ডুয়োত বাজিলে আরেক ডইল্যা। অইন্য গাছত বাতাস বাইলে আওয়াজ নয়, কিন্তু বাঁশ ডুয়োত বাজিলে আওয়াজ অয়। কিয়া? বাঁশ ডুয়োত বাঁশির আওয়াজ বাইর অয় দে। কিয়র আওয়াজ? বাঁশির আওয়াজ। ইবা কেউ বাজার দে না? মিয়া সাব কবলা আলম রহমতুল্লাহ আলাইহি এডে আওয়াজ ইবা উনি চোগর ফানি গরগরাই ফরের। আর মাহফিলে সামাত যেইল্যা কৈফিয়ত জারি অয়, ইবার কৈফিয়ত জারি অয়। আচ্ছা, কালাম ফইল্যে মানুষ ঢুলে দে জানি, দরুদ ফইল্যে মানুষ ঢুলে দে জানি, বাঁশর আওয়াজ উনি হনে ঢুলে? আচ্ছা, ঢুইল্যি, এক্কারা ঢুইল্যি, বাতাস গেইয়ে গই, গেইয়ে গই, ঠিক আছে। কিন্তু এক্কান জিনিসর উদ্দি 1 ঘন্টা ওয়াজ দ গরন। সুবহানাল্লাহ। ওয়াজ দ মানে একবার হাল উইট্যে দে, হাল ইয়ান 1 ঘন্টা ধরি চলের দে। হাঁদের ঘুরের, হাঁদের ঘুরের, হাঁদের ঘুরের। আচ্ছা, হাল এক্কানা জজবা, গালেব অই আবার থাইম্মি। ফজলত বাজে অনে। কি অইয়ে অনত্তুন? যেন নাকি হনে কালাম ফরের ইবা ঘুরের। মহব্বত গরন ফরে দে, বুঝাই ন ফারে। বুঝাই? শীত আঁত্তুন লার দে, অনর গা গরম দে, অনে বাজি উদ্দি বই থাইক্যুন। এহন আঁত্তুন কা শীত লারিয়ে, অনরা বুঝাইত ফাইজ্জুম না। আর শীত ইবা হইল্যা আঁই বুঝাইয়ুম কেনে? কিন্তু যার চামড়া তার। মহব্বত চামড়ার নাম ন, চামড়ার ভিতরর নাম। বরং ইয়ান এন এক্কান দাওয়া, যেডে চামড়া খুলিতো হইলে চামড়া খুলি দি ফেলাই দে। চামড়া খুলি? ফির হদ্দে অনে হঠাৎ গরি অনর হাল লেখা গেল গই হুজুর। মিয়া সাবে হদ্দে ওয়া, বাতাসেরও জবান আছে। বুঝিলে সুবহানাল্লাহ হঅ। ন বুঝিলে চুপ থাইবান, আঁই আবার হই। কি জবান আছে? বাতাসর। বাতাসর জবান আছে মানে? বাতাসে হতা হয়, বিজ্ঞানী অলে উজু বাতাসর আওয়াজ উইন্যে দে, হতা তোয়াই ন ফারে। বুজুর্গ অলে হতা আবিষ্কার গইজ্জে। বাতাস নবী অলর খাদেম। সুলাইমান আলাইহিস সালামর জমানাত কেউ হনো মিক্কা হতা হইলে বাতাস ইবা যাই। এডে আঁরা হতা হইদ্দে, এডে বাতাস ন থাইলে আঁর হতা অনে ন উইনতেন। বাতাসে অনর এডে আঁর আওয়াজ ইবা ফোঁছার দে। হনো জাগাত কেউ হতা হইয়ে বাতাস ইবা যাই, সুলাইমান আলাইহিস সালামর হানত গিয়ে গই। বাতাস ডেলি হাজিরি দিত সুলাইমান আলাইহিস সালামর দরবারত। তইলে বাতাসর আওয়াজ আঁরা উনি ন ফারির, আর ইতারা বাতাসর আওয়াজ, বাতাস এডে হাজিরি দের, দুনোজন কি সমান? মাইনষে ঘরত ঢুকতো ন দের, রোগ অইয়ে দে। হদ্দে চামড়া টামড়া দেইক্তে এক্কানা গেলা, ইবা বাইরে থাহক। সুস্থ অইবাল্লাই 70 বছর এক দুয়ারত ফরি থাইক্যে দে, শেফা ন ফাই। এক্কান মন্দিরর বাদ্দি। কির বাদ্দি? ফুরোহিত অলে ভিতরে ঢুকতো ন দের, ইবা বাদ্দি। অপেক্ষা গইত্তে গইত্তে 70 বছর। হদ্দে গম অর নি হনো মতে। মানুষ ইবার নাম হাবিব। 70 বছর 100 আত হাডাই দিয়ে এক জাগাত। আতিক্কে দুয়া মানুষ আইস্যে। উগ্গুয়ার নাম ইউনুস আর উগ্গুয়ার নাম ইউহান্না। আইয়েরে হদ্দে তুঁই এডে কিত্তা লাইগ্যো দে? হদ্দে আঁই হুজুর অসুস্থ, শেফার লাই আছি দে। হদ্দে হদিন অইয়ে? হদ্দে 70 বছর। 70 বছর অইয়ে গম ন অ, কিন্তু 70 বছরর সবর আছে না? আঁরা তরিকতপন্থী অলে 70 বছর অপেক্ষা গইজ্জুম না এহন? হন না। ফাইজ্জুম না? 70 বছর ফার অই গিয়ে, তুঁই এজু উবে দেহের দে অইনর ফুজো চলে। হদ্দে অইনর কা ফুজো গরর, অইন বানাইয়ে দে ইবার এবাদত গরো না। ইবা হদ্দে ওয়া ইবা গইল্লে কি আঁরে গম গরি দিবো না? হদ্দে যদি গম গরি দে, আঁডি ন ফারে। চর্মরোগ আছে, বেগ্গিন আছে। তো ওই দুইজনর একজনে কি যে আস্তে গরি আত বুলাই দিয়ে, আত বুলাই যেত্তে ইবা 70 বছরর রোগ এক মুহূর্তে গম অই গিয়ে। আর উগ্গোয় বুলাই দিয়ে আর ইবা উডি থিয়াই গিয়ে। ইয়া এক দিনে যিবা সুস্থ অই গিয়ে গই, বিনা ওষুধে। মানুষ ইবারে মানিবাল্লাই ইতাত্তুন হনো দলিল দরকার আছে না তাইত্তুন? কারণ দলিল তো হদে আঁই নিজে। দলিল? তো মেরাজর গুরুত্ব আঁই হারে বুঝাইতাম? অনরা বেগ্গুন তো খোদ মেরাজর দলিল। যারার উদ্দি নামাজ ফরজ অইয়ে এবং যারা শাফাআতর উম্মিদ রাহে, যারা বেহেস্তত যাইবার নবী পাকর ওসিলাত আশা রাহে, উন বেগ্গুন মেরাজর দলিল। ইবা উডি খুশিয়ে দুঁরি যাইয়েরে হদ্দে মাইনষরে, হদ্দে ইতারার অনুসরণ গরো। সুবহানাল্লাহ। এহন দোনোজনরে হই দে, দোনোজন হন? এই দুনো ঈসা আলাইহিস সালামর উম্মত আছিল। হার উম্মত? ঈসা আলাইহিস সালাম উদ্দা আঁর পেয়ারা নবীর মাঝখানে হনো নবী ন আইয়ে। হনো নবী? তইলে নবী ন অইলে উন কি? নবী ন অইলে উন কি? ওলি। এদিন মোজেজাত আহনর ফরেও কোরআনে পাকে হদ্দে তো ইবার হতা। ঈসা আলাইহিস সালাম হনো অন্ধ মানুষর চোগত আত বুলাই দিলে আঁধা উয়াঁরে উয়াঁরে গম অই গিয়ে। মুর্দারে হইলে মুর্দা জিন্দা অই গিয়ে। মেডি দি ফাকি বানাই উইত্তো হইলে ফাকি উড়ি গিয়ে। উন তো নবী ন, ইতারা কেনে ফাইয়ে? হদ্দে ইতারা নবী ন অইলেও যিবায় আত বুলাইলে চর্মরোগ, অন্ধরোগ, কুষ্ঠরোগ ভালা অই যায়, ইবার কলমা ফইজ্জে তো। হদ্দে নবীরে আল্লায় যে ক্ষমতা দে, ওই নবীর ক্ষমতার বলে ওলি অলে একই ক্ষমতা পায়। কিন্তু একখানর মর্তবা অইলদি কারামত, আর একখানর মর্তবা অইলদি মোজেজা। সুবহানাল্লাহ। নবীয়ে ন ফাইলে নিয়ামত ইয়ান উম্মত হনোদিন ফাইতো ন। যেন নাকি সহজ একখান উদাহরণ দি ইবা। ইবার নাম কি? ইবা আঁরা আগে ফাই নি নবী আগে ফাই? হদ্দে আঁরা কেনে ফাই? ইবা তো আল্লার কালাম। হদ্দে নবীয়ে ফাইয়ে দে, তোঁয়ারা ফাইয়ো দে। নবীয়ে ফাইয়ে দে? নবীয়ে ন ফাইলে আঁরা? আচ্ছা। আঁরা দলিল তোয়াইতে চাইর মিক্কে, হদ্দে হনো আয়াত ন, গোডা কিতাব ইবাই দলিল। ইবা কেউ ফড়ি ন জানে, কিন্তু এদ্দুর তো জানে, ইবা কি? কোরআন শরীফ। নাম ইয়ান তো জানে। হদ্দে এদ্দুর জানিলে অইবো, ইয়ান যে দলিল, যে নবীয়ে ফাইয়ে দে, ইবা ফাইয়ে। আর নবীরে আল্লায় যিয়ান দে, উম্মতল্লাই দরজা ইয়ান খুলি দে। এবার এদিন হতা হইলাম দে, ইয়ানর লই মেরাজর সম্পর্ক কি? ও মেরাজ যদি আল্লার পেয়ারা হাবিবর ক্ষমতা, শান, মোজেজা অইদে অয়, আঁর নবী মেরাজত গেইয়ে দে নয়, মেরাজর রাস্তা খুলি গিয়ে দে। মাইনষরে ফথ দেহাই গিয়ে। হদ্দে আল্লারে দেইক্কে দে ন, আল্লারে চাইবার রাস্তা দেহাই গিয়ে দে। এডে কিছু হাসিল মানুষ গরি ন ফারে, মেরাজত্তুন মনে গরন। নমাজ হাসিল গইজ্জে না ন গরে? হত্তুন আইস্যি? হদ্দে এত্তুন আইস্যি। এহন নমাজরে মাইনষে মানে, নমাজ নাজিল অইয়ে দে রাইত ইয়ানরে ন মানে। নমাজর ভিতরে আত্তাহিয়া ন ফরে? মেরাজত তো আরো বউত কিছু অইয়ে, শুধু ইয়ানরে নিবে। তো নমাজর লই যে এই রাইতর লই সম্পর্ক আছে, আত্তাহিয়া ইয়ান ফুরা মেরাজর ওয়াকিয়া বয়ান গইজ্জে দে। তো মেরাজ ন মানে দে গুরুত্ব দিবো তো হনে, ন মানে দে ইতে হত গুরুত্ব দিবো। ইসলামী কিছু উসুল আছে। কোরআনে হদ্দে لا إكراه في الدين। আল্লার পেয়ারা হাবিবর শরীয়তে হদ্দে لا إكراه في الدين। কেউর উদ্দি জোর গরিয়েরে অনে ছুরি ধরি হদ্দে কলমা ফর, হইত ফারিবেন না? খাজা গরিব নওয়াজ রহমতুল্লাহ আইস্যে দে, তলোয়ার আতত লইল না? চেয়ারা দেহি মাইনষে কলমা ফইজ্জে দে। আচ্ছা, আরেক বিষয়, কোরআন শরীফত আছে, সূরা আরাফ, 7 নম্বর সূরাত। অনে হইতে লাইগ্গুন দে, ইসলামত জবরদস্তি দহল আছে না? জোর গরি কেউরে ইমান আনন ফরিবো হতা আছে না? নাই। এবার কোরআন শরীফ লইয়েরে মাইনষরে কিভাবে মানুষ ধোঁকা দের চন। এবার আঁই অনরে উগ্গা আয়াত বাইর গরি দেহাই। 9 ফারা, 7 নম্বর সূরা, 171 নম্বর আয়াত। 171 ন শুধু। 107 নম্বর সূরা আরাফ, 100। بسم الله الرحمن الرحيم. وإذ نتقنا الجبل فوقهم كأنه ظلة وظنوا أنه واقع بهم خذوا ما آتيناكم بقوة واذكروا ما فيه لعلكم تتقون. তুর ফাআররে বনি ইসরাইলর মাথাত তুলিয়েরে হদ্দে, ইমান আনিবে না, ইন মানিবে না, মুসা আলাইহিস সালামর উদ্দি ইমান আনিবে, ন অইলে কিন্তু মারিম। অনে হইতে অইলে কিন্তু জবরদখল নাই। কোরআনে হদ্দে গোডা ফাআর মাথাত তুলি দি, ইয়াত্তুন বড় জবরদখল আর কি অইত ফারে? এহন কোরআনর পাকর উগ্গা আয়াত দিয়েরে অনরে হদ্দে ইসলামত জোর জবরদস্তি নাই। আর উগ্গা আয়াত দি মুফাসসিরে কোরআন অনরে ইয়ান দেহাই, অনে হুকে যাইবেন। হদ্দে আঁরা সাধারণ মানুষ। আঁরা সাধারণ মানুষত্তুন কিছু অসাধারণ ভূমিকা আছে। ফইলা হইবো দে আঁরা সাধারণ মানুষ এদিন ন বুঝি। তো ন বুঝিলে ইল্লা মাইত্তে কে লাগবে? কারণ আঁই যাতে ন বুঝি, কারণ আঁই মিস্তিরি ডাইতে যাইয়ুম দে। হাবিলতি গরি নিজে ধইত্তো গেলে। আঁই ইবা তেলাওয়াত গরিতে যাইয়ুম দে। ইবার অক্ষর অক্ষর শব্দ শব্দ বিশ্লেষণ গরন আঁর কাম ন। জানে দে ইবারে আরম্ভ গরিবো। কিয়া আঁই হাপ্পইতে হাপ্পইতে জানে দে ইবা হাম গরি গিয়ে। নিজর শরীয়তর বাইরে, ধর্মর বাইরে যারা আছে, ইতারার উদ্দি চাবাচাবি নাই। কিন্তু যিবা একবার ধর্মরে মাইন্যে, ইবা এই এরিয়াত্তুন বাইর অইবার হনো সুযোগ নাই। সুবহানাল্লাহ। উগ্গা মানুষ কলমা ন ফইল্লে অইন্য ধর্মত্তুন অনে চাবিত ফাইত্তান ন। কিন্তু কলমা ফইজ্জে দে উগ্গা মানুষ বাইরে গেলে ইতারে চাবন ফরিবো। ইতারে হদ্দে হদ্দুর চাবিবেন, হদ্দে ফাত তুলি দে দিলে চাবিবেন। ইয়ান মাসালা। মেরাজরে গুরুত্ব দিবো দে হনে? নমাজরে যিবা গুরুত্ব দের। আঁরার ভিতর দুই ডইল্যা অই গিয়ে, যিবা নমাজরে গুরুত্ব দের, ইবা মেরাজরে গুরুত্ব ন দের, যিবা মেরাজর নবীরে গুরুত্ব দের, ইবা নমাজরে গুরুত্ব ন দের। মিছা হতা না? বিষয় ইবা এডে আইস্যে দে কেউ বিরোধিতা গইজ্জে নিশ্চয়, কিন্তু বিরোধিতার ভিতরে আঁরাত্তুন জিনিস এক্কান আছে তো। আঁরা মেরাজ মানি, নমাজ আছে না? জোরে হন না। আচ্ছা। ইতারাত্তুন নমাজ আছে, মেরাজ নাই। আল্লাহর কি শান, ইতারা জিন্দেগি ভর গরি ন ফারে। ইতারা হনো কত হষ্ট বিষ্ট গরি এহন শবে কদর ফইজ্জন্ত আইস্যে। আর মাঝে মধ্যে এহন শবে বরাত এক্কান এক্কান দেহা যায়। দোয়া গরি আস্তে আস্তে আইয়ো। উইক্কাত্তুন উল্টা আঁডের দে, রমজানত্তুন ফিছর মিক্কা আঁডের দে। ফইল্যা শবে কদর, তারপরে শবে বরাত, আস্তে আস্তে ইনশাআল্লাহ রজব, মেরাজ ফইজ্জন্ত ফোঁছিবো ইনশাআল্লাহ। আঁরা ফরিয়াদ গরি, সর্বশেষ রবিউল আউয়ালত আইবো। রবিউল আউয়ালত আল্লাহ হেদায়েত গরক। মেরাজ শরীফর গুরুত্ব দিবার লাই ফইল্যা মেরাজর মিশনরে বুঝন ফরিবো। সাধারণ মাইনষে এদ্দুর জানে, ওয়া নামাজ অইলদে মুমিনর মেরাজ। সুবহানাল্লাহ। الصلاة معراج المؤمنين। তো নমাজ তো ফাঁচ ওয়াক্ত যিবা ফরের ইবা ন, যিবা ফরার ইবা সিঁড়ি এজু বাইত ন ফারে। নমাজর সিঁড়ি হডে? হুজুর খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে ওলি অলর নামাজ, আম মানুষর নামাজর ভিতর ফরক আছে। হুজুর দাতা গঞ্জ বখশ আলী হেজবুরি রহমতুল্লাহ আলাইহি ফরমাদ্দে, ওলি অলর তওবা, আম মানুষর তওবার ভিতর ফরক আছে। হদ্দে توبة العوام, আম মাইনষর তওবা কি? হদ্দে আল্লাহর হাছে মাফ চাইবো দে কিত্তুন? أن يتوب عن الذنوب, গুনাত্তুন মাফ চাইবো দে, তওবা গরিবো দে। আঁরার তওবা অইলদে কিত্তুন মাফ চঅন? গুনাত্তুন মাফ চঅন। আর খাস মাইনষর, আল্লাহওয়ালা অলর তওবা অইলদে আল্লাহ পাকর দয়াত ফরি মাফ চায় দে। তওবার দুই প্রকারর, এক প্রকার অইলদে তওবায়ে এনাবা, আর এক প্রকার অইলদে ইস্তেহইয়া। উগ্গুয়াই নামাজ ন ফইল্লে আল্লায় মারিবো দে এই ডরে তওবা গরের, মাফ চার, ও খোদা, মাফ গরি দিয়ো। হ বছর জাহান্নামত জ্বলিমু হইত ফাইত্তাম ন। আর উগ্গুয়াই হদ্দে, আঁই জাহান্নামর লাই মাফ চাইদ্দে ন। তুঁই আঁরে এদিন দয়া গইজ্জো, আঁই তোঁয়ার দয়ার ইজ্জত গরি ন ফারি। ইজ্জত? আঁই ইজ্জত গরি ন ফারি, আঁরে মাফ গরি দিয়ো। মা বাফে ফাইল্লে দে, আজিয়ে মাদ্রাসাত ন যাইলে, গম গরি ন ফইল্লে হদ্দে আঁর বাজি ফিডিবো। এই মাইরর ডরে, উজুরে মারিবো দে, বাফে মারিবো দে, এই ডরে ফন্না ফরেদ্দে ফোয়াও আছে। আর উগ্গা ফোয়ারে ডাক দন ন ফরের, ইবা চিন্তা গরের দে আঁর বাফে আঁল্লাই এদিন হষ্ট গরের। আঁই যদি ন ফরি দে অয়, মনত হষ্ট ফাইবো। দোনোয়ানর ভিতর হন্নান উত্তম? যিয়ান, অনত্তুন যিয়ান লাগে ইয়ান হন। কি মাইরর ডরে ফন্না ফরেদ্দে ফোয়া ইবা উত্তম, নাকি মা বাফে হষ্ট ফাইবো দেই নিজ দায়িত্বে ফরেদ্দে ফোয়া ইবা উত্তম? উম্মতে মুহাম্মদীর ভিতর ওলি অলে এই দুইয়ান হাজ গইজ্জে। আল্লায় অনবরত মাইনষরে অবিরত দয়া গরের। যিয়ানর হারনে কোরআনে পাকর 55 নম্বর সূরা আর রহমানত হদ্দে, "ফাবিআইয়ি আলাই রাব্বিকুমা।" এক্কান জিনিস অস্বীকার গরিবার মতো নাই যে অনবরত অবিরত যে হরদম দয়া গরের আল্লায়। দয়া ইয়ানরে অনুভব গরি হদ্দে, যেদ্দুর দয়া ফাইয়্যো, এদ্দুর কি হাম গইজ্জো না? তো নিজে নিজে বন্দা শর্মিন্দা দে, হদ্দে আঁই ন ফারি, আঁই ন ফারি। তুঁই আঁরে মাফ গরি দিয়ো। আর উগ্গুয়া হান্দের দে, হদ্দে আঁই বউত গুনাহ গইজ্জি। তোঁয়ার আজাব সইবার ক্ষমতা আঁত্তুন নাই। আজাবত্তুন হেফাজত গইজ্জো, আঁরে তুঁই মাফ গরি দিয়ো। তো বুজুর্গ অলে, এই দুইয়ান সীমানা আছে। যে যারা গুনাত্তুন তওবা গরে, আম মানুষ বুতুর, ইতারাও সালেহিন, ইতারাও বালা। আর এই জাগাত্তুন তুলিয়েরে আল্লাহওয়ালা অলে আঁরারে ইসলাম কিভাবে প্রচার গইজ্জে দে? হদ্দে ইতারা ইসলাম প্রচার গইজ্জে দে মানে কলমা দরগা আছে, তওবার দরজারে বুলন্দ গরি দিয়ে দে। তওবায়ে এনাবাত্তুন তুলি তওবায়ে ইস্তেহইয়া ফইজ্জন্ত ফোঁছাই দিয়ে। হায়া হদ্দে শরমরে, হায়া বুতুর হায়াত আছে। সুবহানাল্লাহ। হায়া বুতুর কি আছে? হায়াত আছে। যিবা আল্লাহরে শরমায়, ইবার হায়াত বাড়ে। ইবার হায়াত। এক বাফর ফোয়া অনর ফরেও আঁরার চেয়ারা যেল্লে বেশ কম আছে। বেক কাদেরি, চিশতি, নকশবন্দি, শাজিলি, মুজাদ্দিদি, সোহরাওয়ার্দী, বেক সিলসিলা যাই নবী ফইজ্জন্ত ফোঁছে। সিলসিলা নবী ফইজ্জন্ত ফোঁছন, ইয়ান বুজুর্গ অলর মেরাজ। এক একজনর সিলসিলার এক এক্কান সৌন্দর্য আছে। আঁই যদি জিন্দেগি ভর অনর লই হইজ্জা গরি, অনর চেয়ারার লই আঁর চেয়ারা মিল কে নাই? মাইনষে হইবো দে ফল ফল আর তোঁয়ার চেয়ারা মিল কে থাইকতো হই। তোঁয়ারারে আলাদা আলাদা বানাই দে ন আল্লায়। আল্লায় আলাদা কিল্লাই গইজ্জে দে? এক বাফর ফোয়া অনর ফরও জুদা গইজ্জে দে, ফরিচয় অইবার লাই। সুবহানাল্লাহ। এক এক সিলসিলার এক এক শান, এক এক বুজুর্গর মাধ্যমে প্রচার অইয়ে দে। ইন্দি আলিশহর হাফেজ সাব হুজুর আঁরার সৈয়দ আব্দুল বারী রহমতুল্লাহ আলাইহি, হামিদ হাসান আজমগীরি রহমতুল্লাহ আলাইহির সিলসিলা। ইন্দি সুখছড়ি হযরত কিবলা আলম, মির্জাখিল দরবার, মাইজভান্ডার শরীফ দরবার, হত দরবারর, এক এক দরবারর এক এক রং, এক এক সৌন্দর্য। আঁরা ন বুঝিয়েরে ঠেলাঠেলি গরির। অথচ বুজুর্গ অল বেগ্গুন, আঁরা যারার নামে ফাতিহা দির, বুজুর্গ অল বেগ্গুন এক কুফত, এক জাগাত, এক বৈঠকত আঁর নবীর উঁয়ারে বইস্যে দে। ইতারার এখতেলাফ। হযরত শাহ আব্দুল আজিজ মুহাদ্দিস দেহলভী রহমতুল্লাহ আলাইহি একদিন প্রশ্ন গইজ্জে দে, উম্মতর ভুতর যে এখতেলাফ অয়, মতপার্থক্য অয়, ইবা যে রহমত হইয়্যে, রহমত কেনে অয় দে হদে? একজনর লই একজনর হতার মিল নাই, রহমত কেনে অয়? আইচ্ছা, যদি এখতেলাফ ন থাইকতো দে অয়, তফসির উগ্গুয়া দি শেষ অই যাইতো। হুজুর অলর ওয়াইজ শেষ। আঁরার সুলতানুল ওয়াইজিন মাওলানা মোবারক আলী রহমতুল্লাহ আলাই, মোবারক খাঁ রহমতুল্লাহ আলাই, সাতকানিয়ার। আঁরার ফোরকান সাব হুজুরর আগে, মানে এই বাংলার জমিনত শ্রেষ্ঠ ওয়াইজ হিসাবে যারে ধরা অইতো, ইবা বলে এক জাগা হইতো দে, হদে হুজুর অলর নসিবত বালা। হদে কি? হদে আম মাইনষে ওয়াইজ ভুলি যায়গই। ইয়ান হদে হুজুর অলর খুশনসিবি। সুবহানাল্লাহ। হদে হইলে খুশনসিবি। হদে হুজুর অলে যে ওয়াইজ গরে, ইন যদি মনত থাকে দে অয়, ওয়াইজ বন্ধ অই যাইবো। হদে হুজুর ইয়ান গত বছর গইজ্জো। এক রাহাতত, প্রত্যেক রাহাতত সূরা ফাতিহা ফরা যায় দে। অইন্য সূরা বারবার ফরা যায় না? আইচ্ছা। আল্লাহ তানার খেদমতরে কবুল গরক। এই এলাকাত ইবার বউত খেদমত আছিল। যিবার মাহফিলত বইলে মানুষ চোগর ফানি ছাড়া উডি ন ফারে। কারবালার ওয়াকিয়া গইজ্জে দে মানুষ মারা গিয়ে দে, ওয়াইজ বাংলাদেশত রেকর্ড আছে। উগ্গুয়া ইবা আছিল, আর উগ্গুয়া আঁরার জাফর আহমদ উজানি রহমতুল্লাহ আলাইহি আছিল। এডে চন্দনাইশ ওয়াইজত মহরমর কারবালার ওয়াইজ গইজ্জে দে মানুষ মরি গিয়ে দে। ইতারার দিলর যে জজবাত আছিল, দিন দিন ইয়ান নিফি যার গই। মাহফিল ডঁর অর, সুন্দর অর, লাইটিং আগেত্তুন বাড়ের, বেগ্গিন বাড়ের, মসজিদ সুন্দর অর, মুসল্লি বাড়ের, দিল মরি যার গই। দিল মরি যার গই। কিয়া? তওবার যে দুইয়ান দরজা আছে, এক্কান শরমত্তুন, এক্কান ফিরি আইয়নত্তুন। এই দুনোয়ানর বাদ দি গিয়ে গই আঁরা। ফাঁচ ওয়াক্ত ফরজ অইয়ে দে নমাজ ইয়ান লই আঁর হনো খবর নাই। আঁই হইদ্দি আল্লার রসুল আরশত গেইয়ে না ন যাইয়ে ইয়ান লই। মানাই না? মানাই না? ভোট লইয়েরে যিবে ভোটার ন অয় ইবে মাতিলে হদে তুই ভোটার অইলি না? হদে ন অই, হদে তুই মাতো। এহন আঁরা মেরাজ লই হইজ্জা গইজ্জুম দে, আঁরারে তো ফইল্লে ধরাই দিবো দে হডে। মেরাজত্তুন দিলাম দে ইয়ান তো ন ল। আর যারা লইয়ে ইতারা চাই দি। রশি, আঁর পেয়ারা নবী ফরমাদ্দে, ইবে হাবলুম মামদুদ, বউত লম্বা রশি। ইবের এক রশি অনর আতত, আরেক রশি আরশে আজিমত। রশি ইবে ধরি রাইত্তাইলে উড়িবেন দে। বন্দার আতত্তুন কুদরতি আত ফইজ্জন্ত লম্বা রশি। বন্দা কিতাবুল্লাহ দিয়েরে উড়িবো দে, এই উড়নর নাম মেরাজ। এখন নমাজ যে মানুষ ফরিবো, নমাজত হত ধরনর এবাদত, হত ধরনর আঁরারে তরতিব দের। কেউ এখন এডে ফরের, কেউ এডে ফরের। এখতেলাফর ভিতর হত রহমত আছে। ফুছার লদ্দে শাহ আব্দুল আজিজ মুহাদ্দিস দেহলভী রহমতুল্লাহ আলাইহিরে, ইবা উগ্গা চমৎকার হাদিসে পাক হইয়ে। সাহাবায়ে কেরামর ভিতর একজন আতিক্কে কসম গইজ্জে দে, হদে আঁই হতা হইতাম ন আর। আল্লার কসম, আঁই হনো হতা হইতাম ন। এই যে গরম, মাইনষে তালাক টালাক দি বউটো ফিডিয়েরে আইচ্ছে ধরো যে বাইজ্জে, তারফরে যাইয়েরে হদে হুজুর মাথা গরম আছিল দে দি ফেলাই দি তালাক। আঁর তো ঠান্ডা মাথায় হাসি খুশি তালাক দিতে হনে। মানে ঢোল বাইজ্জে, ইমান বউ বাইজ্জে দিবে। মেরাজর লই সম্পর্ক কি? হদে মেরাজর লই বউর কি সম্পর্ক? বউত বড় সম্পর্ক আছে। হন জাওজুন। হন না? জা, ওয়াও, জিম। জা। এত্তুন জাল, এই জা যিবা আছে, ইবার নোক্তাও সরাই ফেলো। জিম যিবা আছে, জিমর নোক্তাও সরাই ফেলো। কি আছে? এক্কান অইলদে রুহ, সুবহানাল্লাহ। কি? আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ দিয়ে দে রুহ। সুবহানাল্লাহ। কি দিয়ে দে? আর ফোঁড়া দিয়েরে দিয়ে দে মা হাওয়ারে। সুবহানাল্লাহ। ইয়ান আরেক দরজার হতা, ইয়ান কেন হইর? মাহফিলর মেজাজ বুঝন ফরিবো। ওয়াজ মুখস্থ নয়। ওয়াজ অইলদে এই জমিনত এহন কিয়র দরকার আছে, ইয়ান আতুন ঢালি যন ফরিবো। যিয়ান আঁরার বুজুর্গ অলে হইয়ে। ফুল ইবা সুন্দর আছে, ইবার দাম আছে। মাইনষে হদ্দে ইবা ফুঁচি গিয়ে। ওয়া ফুঁচে দে ইয়ান দলিল দি ফুল ইবা গম আছিল দে ইয়ান। ন ফুঁচে দে এক বছর ধরি ফুল ইবা। মুমিন কবরত গেই মেডিয়ে খাইলেও মুমিন। জাহান্নামত অইনে জ্বলনর ফরেও মুমিন। হদ্দে এক জররা ইমানর জররা থাইলে আঁর নবী ইবারে টানি বেহেস্তত ঢুকাই দিবো। এহন নবীয়ে বেহেস্তত ঢুকাইবো দে ইয়ানত হনো সন্দেহ, নবীয়ে শাফাআত গরিবো দে ইয়ানত হনো সন্দেহ। চ্যালেঞ্জান হডে তইলে? চ্যালেঞ্জান সুন্নি বেহেস্তত যাইবো দে ইয়ান ন, সুন্নি অই মরন্নান অইলদে চ্যালেঞ্জ। আল্লার হাবিবর শাফাআতর দামানত থাহান্নান চ্যালেঞ্জ। ইবা কসম গরি ফেলাইয়ে দে, আঁই আর কেউর লই হতা হইতাম ন। আচ্ছা, মাথা ঠান্ডা অইয়ে। ফতোয়ার লাগি দে হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু আনহুর কাছে। হার হাছে? আর এক্কানা বড় গরি হন নাম্মান। ইতারার নাম হইলে জবান ফাক অইবো। বারবার লইলে দিল ফাক অইবো। আর দিলত বুয়াই তাইলে তো আর হতা নাই। হুজুরর হাছে ফতোয়ার লাগি, মাইনষে হদ্দে মাজহাব, মাজহাব হত্তুন আইস্যে? চাইর মাজহাবর রাজ চাইর খলিফার ভিতরে। যদিও আঁরা ফাঁচ খলিফা মানি। সাইয়েদুনা সিদ্দিক আকবর রাদিয়াল্লাহু আনহু ফরমাদ্দে, তুঁই মওত ফইয্যন্ত আর হতা হইত ফাইত্তা ন। সুবহানাল্লাহ। ইয়া হতা হদিন বন্ধ? ফতোয়া সহজ অইয়ে না কঠিন অইয়ে? আচ্ছা। এহন আঁরা উজুর আর উগ্গা তোয়াই দি হতে। ফতোয়া দেত্তে নিজর মন মতো নয়। মন মতো অইলে উজুর ইবা ভালা দে। হদ্দে উজুর অলে হক হতা ন হয়, আঁই তো হক হতা লইত্তার অন নিয়ন। উজুর অলে হক যিন হয়, যেদ্দুর লাগে আঁরা এদ্দুর লই দি। নিজর ফছন্দর হক আঁরা বাছি লই, বাকি আন। গেইয়ে দে ওমর রাদিয়াল্লাহু তাআলা আনহু। যিবা আল্লার রসুলর বিচারর ফরে কেউ গেইয়ে দে অয়, হল্লা দুই ভাগ গরি ফেলাইয়ে দে। ইয়া সিদ্দিক আকবরর ফতোয়া লইয়েরে গেইয়ে দে। ইবা তলোয়ার ন তোলে, কারণ তলোয়ার হার উদ্দি তুলন ফরিবো। ওই যে হইলাম, হার উদ্দি ফাস চাবাইবেন, হার উদ্দি ছাড়ি দন ফরিবো, ইয়ান অনত্তু জানন ফরিবো। বেক উসুল বেক জাগাত ন খাডে। ফারুক আজম রাদিয়াল্লাহু আনহু হদ্দে 40 বছর মাতিত ফাইত্তা ন। সুবহানাল্লাহ। হ বছর? ইয়া ফইল্লার গান তো কঠিন আছিল, ইয়া ইয়ান সহজ অইয়ে দে, সহজতর কঠিন, সরল অঙ্কর ডইল্যা। নাম কি? সরল। কিন্তু অঙ্ক গইত্তো গেলে মাস্টর তো ছাত্র দুনো হইজ্জে বাইজ্জে গই। ফকেটত ইয়ারফোন লাইলে দিলে কইলে, খালি তার ফেঁচাই যাগই। বেলিফুল, বেলিফুল জাগাত লাইলে দিলে ফেঁচাই যাগই। মশাল খালি ঘুরে। ইবা ফতোয়ার লাগি দে ওসমান রাদিয়াল্লাহু তাআলা। ইয়া আর এক্কান মজার বিষয় কি? যিবা যার, ইবাও সাহাবি। সুবহানাল্লাহ। সাহাবি আরবি বুঝে না? নাকি বাংলাদেশত্তুন গেইয়ে দে? আরবি ন বুঝে, কোরআন শরীফ ন ফরে, ন বুঝে, তারফরে ফতোয়ার লাই সিদ্দিক আকবর হাছে কি? হদ্দে আঁইও তো সাহাবি, আঁইও হম কি? ন হয়। কিয়া? হদ্দে আঁর পিয়ারা নবীর 1,24,000 বেশ হম সাহাবির ভুতর মুফতি সাহাবি আছিল দে 130 জন। মুফতি সাহাবি আছিল। এই 130 জন ফতোয়া শিক্কে দে ছজনত্তুন। এই ছজনর এলম দুইজনর ভুতর, দুইজনর এলম একজনর ভুতর। মওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা। আচ্ছা। ওসমান, এহন সিদ্দিক আকবর ফইল্যা হইয়ে দে হ বছর? ওমর রাদিয়াল্লাহু আনহু হইয়ে দে? ওসমান রাদিয়াল্লাহু আনহুর হাছে গেইয়ে। ইবা হদ্দে 6 মাস। 6 মাস। 6 মাসও হম কি? গেইয়ে দে মওলা আলী শেরে খোদার হাছে। আঁর পিয়ারা নবী ফরমাদ্দে, "أنا مدينة العلم وعلي بابه।" এলম হডে সব। হুজুর, আঁই এইল্যা গইজ্জি, আঁর ফতোয়া কি অইবো? হদ্দে এক ওয়াক্ত ফরজ নামাজ ফইয্যন্ত ন মাতিবা। ন অয়, আওয়াজ ন অয়, মহব্বত গরি হন। ফজর অইলে ফজরর ওয়াক্ত শেষ অন ফইয্যন্ত ন মাতিবা। জোহর অইলে জোহরর ওয়াক্ত শুরুত্তুন শেষ ফইয্যন্ত ন মাতিবা। আসর অইলে আসরত্তুন মগরিব অইতে অইতে ন মাতিবা। মগরিব অইলে মগরিব। এহন মাইনষে বাছি লইবো তখন না। ওয়াক্ত দিবে। এহন ইয়ান তো ফরে আইয়ের দে না। এহন যেই মুহূর্তত্তুন ইবা ফসল লর, এত অত হতা হর। এত হতা হর না? কসমর কাফফারা কি অইবো? অনে কসম গইজ্জন দে আল্লার কসম, আঁই আঁর ভাইয়র লই মাইত্তাম ন। আল্লার কসমর দাম আছে। আঁই আঁর বাফর লই চাইতাম, মুখ চাইতাম ন বাফর। বাফে হদ্দে আঁই আঁর ফোয়ার মুখ চাইতাম ন, আঁই মইল্লে ইতার লাশ ন দেহাইস। হয় না? মাথা গরম অই ঠান্ডা অই গিয়ে গই। মাইনষে ইয়ান লইয়েরে ঘুরের। সাহাবায়ে কেরামর জমানাত কসম গইল্যে, আঁর পিয়ারা নবী ফতোয়া দিয়ে দে, কসমমান রাহিলে বেশি তোঁয়ার লাই আফজল অর না ভাঙিলে বেশি আফজল অর ইয়ান চঅ। যদি তোঁয়ার কসম দেইখতো যাই আর কেউর দিল ভাঙে দে অয়, কসম ভাঙি ফেলো, দিল জোড়া লাগাই দো। ইবা রেওয়ায়েত গরে দে হনে? হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা। ভাই ভাইয়র লই ন মাতের দে, বাফ ফোয়ার লই ন মাতের দে, কসম ভাঙি ফেলো। হদ্দে কসম ভাঙি কসমর কাফফারা দো, কিন্তু হতা হঅ। কিয়া? আত্মীয় আত্মীয়র লই সম্পর্ক বজায় রাইলে ইয়ান বেহেস্তর দরজারে মজবুত গরে দে, সহজ গরে দে। মানুষ বেহেস্তত গেলেও মেরাজ ন। আঁর নবী মেরাজ দেহাই গিয়ে। আচ্ছা, চাইরজনর ফতোয়া ইয়া হডে লইয়ে? লদ্দে ইবাও ফতোয়া সাহাবি, দেদ্দে ফতোয়া ইবাও। জিন্দেগি তো মওতর ফয়সালাত্তুন মওলা আলী শেরে খোদা এক ওয়াক্তত লইছি। এহন চাইরজনর ফতোয়া লওনর ফরে ইবা রসুল পাকর দরবার গিয়ে। এবার হুজুররে ফতোয়া লইতে গিয়ে জানো? ফতোয়া হুকুম লইতে গিয়ে দে। যে আঁই গেলাম, সিদ্দিক আকবর ইয়ান হইয়ে, ফারুক আজম ইয়ান হইয়ে, ওসমান রাদিয়াল্লাহু ইয়ান হইয়ে, মওলা আলী শেরে খোদা ইয়ান হইয়ে। হন্নান হক? আঁরা অইলে আহল দি হই ফারিম দে কি? যিবারে মহব্বত গরি ইবার গান হক। আঁর পেয়ারা নবী ফরমাদ্দে, আঁর উম্মতর এখতেলাফ এইল্লা রহমত। কেন রহমত? মওত ফইজ্জন্ত সিদ্ধান্তরে এক ওয়াক্তর ভুতর লই আইস্যে দে। এক ওয়াক্তর ভুতর? ইয়ান রহমত। কেন রহমত দে বুঝিবেন? হদ্দে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু মওত ফইজ্জন্ত হতা হইত ন ফারিবে দলিল কোরআনত্তুন দি। ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু 40 বছর ন মাতিবার দলিল কোরআনত্তুন দি। ওসমান রাদিয়াল্লাহু তাআলা আনহু 6 মাস ন মাতিবার দলিল কোরআনত্তুন দি। মওলা আলী শেরে খোদা এক ওয়াক্ত ন মাতিবার দলিল কোরআন শরীফত্তুন দি। তাহলে চাইরগান ফতোয়া হত্তুন আইস্যে? ফাবিআইয়িহিম ইকতাদাইতুম ইহতাদাইতুম। যে হনো একজনরে ধরো গই, এই সাহাবায়ে কেরামর দামানত তুমি ফার অই যাইবা গই। শুধু আঁই দেইন, আঁরা হাল্লা বিরোধ গরি দি, যারা দেইন ন ফারি বিরোধ গরি দি, হনো কারণ নাই। সাহাবি অলে ব্যক্তিগত বিদ্বেষ ন গরে, এখতেলাফ আছিল। আঁরার ভিতরে এখতেলাফ নাই। আঁই অনে যিয়ান হই জি হুজুর, জি হুজুর, কিন্তু ভিতরে তো জি ন হইর। ভিতরে অনে হাঁ হইলে আঁই না হইর, অনে না হইলে এ হানার ভিতরে আছি দি আঁরা। এখতেলাফ বুজুর্গ অলর ভিতর হত সুন্দর গরি তুইল্লি। মেরাজ শরীফত আল্লাহরে দেইক্যে না নবীয়ে? মেরাজুন নবীর ওয়াজ গরি ন ফারের, কিন্তু মিম্বরত উডি ফইল্লে উডি হদ্দে কি? নবী আল্লাহরে ন দেহে। আর সুন্নি অলরে যদি ফুছার লয়, সুন্নি অলে হদ্দে দেইক্যে না ন দেহে, ইয়ান ফুছার ন লয়, হবার দেইক্যে ইয়ান ফুছার লয়। আঁর পেয়ারা নবী আল্লাহ পাকর মহব্বতত 27 বছর আছে। হ বছর? এহনো 27 রাত মেরাজ মাইনষে উদযাপন গরেদ্দে। হ বছর? 27 বছর। আচ্ছা, আল্লাহ মেরাজত হুজুররে লই গিয়ে দে না? ফিরি আইবার সময় মুসা আলাইহিস সালামর দেহা অয়, আবার যাইবার সময় জিবরিল হডে আছিল? জিবরিল আলাইহিস সালাম একবার সিদরাতুল মুনতাহা ফইজ্জন্ত গিয়ে দে না? আঁর নবী বারবার ফিরি গিয়ে কেনে? টিকেট এক্কান তো একবারে না। অত মাহবুবুল্লাহ, এডে হনো হিসাব নাই। হ্যাঁ, হতা হই দিয়েন গুরুত্বপূর্ণ। কিল্লাই? ইতারা মেরাজর ওয়াজ গইত্তো নু। কিন্তু ন মানেদ্দে এডে ভিতরে মেরাজর ভুল ধইত্তো চাইবো। অবে অকল তুই নাই হদ্দে আবার ভুল কেনে ধরর? হদ্দে আল্লাহর রসুল ঘুমত আছিল দে। হদ্দে ওয়া ঘুম গেলে উজু ভাঙে গাইয়া হ। কারণ ঘুমত মেরাজ ন দিয়ে নবীয়ে দেহাই দিয়ে। ঘুমত মেরাজ নয়। নমাজত ঘুম গেলে ওই নমাজ থাহে না? অথচ নমাজত ঘুম নাই, ঘুমত নমাজ নাই। নমাজত ঘুম নাই। তুমি হইতে লাগবে হুজুর ঘুম যার। উগ্গা শব্দ দি লাইলুন, রাইত। আর উগ্গা দি কুম। আল্লাহ হদ্দে কুমিল লাইলা। রাতিয়া অনে থিয়ন। রাতিয়া অনে। রাতিয়া ঘুম অ যাইবো, রাতিয়া থিয়াইবো। থিয়াইলে ঘুম ন যার, ঘুম যাইলে ন থিয়ার। আজীবন পেয়ারা নবী হুজুর আকদস সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাহাজ্জুদর নামাজ ফইজ্জে। আসলে কি ইয়ান তাহাজ্জুদর নামাজ আছিল নাকি মেরাজর ইয়াদ আছিল? ইয়ান মেরাজর ইয়াদ আছিল দে। ওরস হারে হইয়ে দে, ফাতিহা হারে হইয়ে দে, দিন যিবাত এন্তেকাল গইজ্জে ইবারে কিল্লাই ইয়াদ গরেদ্দে? অদে যেই ওয়াক্তত আঁর আল্লাহ আঁরে ডাহি লই গিয়ে, এই ওয়াক্তত আঁই এহন আল্লাহরে ডাহিদ্দি। আল্লাহ আঁরে ডাকি, আঁই আল্লাহরে ডাহি। আল্লাহ আঁরারে দি ইয়ানরে খুলি দিয়ে দে হইলে, ফাজকুরুনি আজকুরকুম, তোঁয়ারা আঁরে ডাহো, তোঁয়ারারে কেনে ডাহিবো মাইনষে, ইয়ান আঁই তৈরি গরি দি। জিকিররে জিকির দি তুইল্লি দে। যেই জাগাত্তুন আঁর পেয়ারা নবী হিজরত গইজ্জে, মক্কা শরীফত্তুন ফাআরত গেইয়্যে, ফাআরত্তুন গেইয়্যে। আর এক্কান হুজুরর মেরাজ, হুজুরর মেরাজ শরীফ, কোরআন যিবারে ইসরা হঅর। আঁর পেয়ারা নবী আছিল দে মাওলা আলী শেরে খোদার বইন হযরতে উম্মে হানি রাদিয়াল্লাহু তাআলা আনহার ঘরত। আজিয়া মুসলমান অলর দিলত ইবারে লইয়েরে হত ধরনর প্রশ্ন আইয়ের। আশেক অলর হাছে, ইমানদার অলর হাছে এক্কান মাত্র অনুরোধ, নবী লইয়েরে হনো নেগেটিভ খেয়াল দিলত আইলে ইমান আছে না ইয়ান ফরীক্ষা গরন ফরিবো। তওবা গরিয়েরে উঁয়ারে উঁয়ারে কলমা ফরন ফরিবো। কারণ আঁরা যেই দিনত যাইর, আঁরা হয়তো এক সময় শবে বরাতর হালুয়া রুটির ফতোয়া ফাইতে ফাইতে মানুষ, সুন্নি অলে হদ্দে নগইল্লে কি অইয়ে হইয়েরে ছাড়ি দি। উইতার ফতোয়া ইতে চাইছে না? ইতার হতায় আঁই ফরিবর্তন অইর, কিন্তু আঁর কারণে ইতে ফরিবর্তন। কালচার এবং নেচার, কালচারর হারণে নেচারত আঘাত ফরে। আবার কেউ কেউ আছে তার নেচারর হারণে কালচারত আঘাত ফরে। আঁরার ইবার ব্যালেন্স রাইখতে অইবো, তইলে ফিউচার ফা যাইবো দে। তইলে কি ফা যাইবো দে? সাহাবায়ে কেরামর ভুতর সিদ্দিক আকবর যেন নামাজত থিয়াইলে ফাকিয়ে গাছ মনে গরি আই বইতো। লড়েদে জাগাত ফাকি ন বইয়ে। ফাকি ন লড়েদে জড় পদার্থ আই দেইলে এডে বইস্যে। গাছ মনে গরি বইস্যে। হুজুর পাকর এক সাহাবী নামাজ ফরেদ্দে, ঘরর চালাত্তুন আফ ফরিয়েরে ফোয়ারে হঁরার, ইবা নামাজ ফরাত আছে। আঁরার ইমামে আজমর শাগরিদ হযরত আব্দুল্লাহ ইবনে মুবারক, বেগ্গুনে হন রহমতুল্লাহি আলাইহি। হযরত আব্দুল্লাহ ইবনে মুবারক, ইমাম বুখারীর উদ্দি বউত এহসান আছে ইবার। আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহ আলাইহি হদ্দে, আঁই ছোড থাইকতে উগ্গো আঁরার গ্রামত বড় আবেদা, ফরহেজগার উগ্গো মহিলা আছিল। ইবার সোহবতত আঁরা বইস্তাম। একজন মানুষ, একজন মহিলা এক এবাদতর উদ্দি 40 বছর হাডাই দিয়ে দে। সুবহানাল্লাহ। হ বছর? এইল্লে অহরহ নজির আছে। নামাজত থিয়াইয়ে দে, আব্দুল্লাহ বিন মুবারক হদ্দে, আঁরা ছোড আছিলাম, ইবা এবাদত গরের, আঁরা আছি। দেহাদ্দে মরুভূমির যুন বিচ্ছু আছে, ওই ফিছে লেজ তোলে দে, লেজ তুইল্লে হদুন বিষাক্ত বিচ্ছু ন আছে? বিচ্ছু আইয়েরে নামাজ ফরেদ্দে ইবারে হঁরা শুরু দিছে। এহন ইতে লেজর বাড়ি দেদ্দে, ইবা চাইদ্দে কি? হদ্দে আঁই চাইদ্দে বাড়ি দিতে দিতে 40 বার দি। যার এক বাড়িয়ে মানুষ মরে, ইবা বাড়ি মাইনষে দে হইবো। ইবা হনো লজ্জা নাই। নামাজ শেষ গইজ্জে, সালাম ফিরাইয়ে যেঁত্তে ইবারে আব্দুল্লাহ ইবনে মুবারক ধইজ্জে। হদ্দে অনর উদ্দি হামলা আইস্যে দে, অনে ন চাইলেন দে? হদ্দে আঁত্তু শরম লাগেদ্দে, আঁই আল্লার হাম গরিদ্দে, নিজর হাম গইজ্জুম কেনে? মেরাজ হারে হই? আঁই গরিদ্দে হার হাম? এহন বিচ্ছুয়ে হঁরাদ্দে আঁরে, আঁই যদি বিচ্ছু সরাই, ইয়ান তো হাম আঁর গান অইবো। রাবিয়া বসরি মাইয়াফোয়া, হযরত আদবী রহমতুল্লাহি আলাইহা। ঘরর দরজা ন বাঁধে হনোদিন ঘুম যাইতে। মাইয়াফোয়া মানুষ ঘরর দরজা ন বাঁধিবো। হদ্দে অনত্তু ডর ন লাগে? হদ্দে ডর কি? আঁই যারে সই দি, ইবা আঁরে সই দে, হদ্দে। তো রিশতা মেরাজ অইলদে, সিঁড়ি নিচর গান যিয়ত থাহে, উঅরর গান থাইবো এডে। ইন বরাবর বেহাতারর হাম ন। নমাজ দিয়েরে আঁরারে, হদ্দে আঁর নবী মেরাজত নমাজ লই গেইয়্যে, তোঁয়ারা মেরাজত আইয়ুম ফইলে নমাজ লইয়েরে আইয়ুম ফরিবো। রাস্তা ইয়ান। তো বুজুর্গ অল যেত্তে এডে আইস্যি, ইসলামর প্রচার গইজ্জে দে, ইতারার ভূমিকা ন, আঁই হইদ্দে ভূমিকাও ইতারার, উপসংহার ইতারার। এডে আগাগোড়া ইতারার। বুজুর্গ অলে হনোদিন কেউর সিনে তুঁই ন ধরে, কলমা ফর। হইদ্দে তোঁয়ার গান উয়া তুঁই গরো। বাকি সময় তাইলে আসা যাওয়া রাইক্কো। এই আসা যাওয়ার দিলর জগতরে ফাক গরি ফেলি। ইতারারে আঁরা যথার্থ মর্যাদা দি ন ফারি। তানার ইজ্জতর খাতিরে আঁরাত্তুন ফরিবর্তন অনর দরহার আছে না নাই? আল্লাহওয়ালা ন মানেদ্দে অয়। জাগায় জাগায় ইতারা নিজর ক্ষমতারে দেহার। আঁরা দুর্বল মানুষ, আগেও দুর্বল, এহনো দুর্বল, সামনেও থাইক্কুম দুর্বল। হারন আল্লায় দুর্বলরে মহব্বত গরে দে। আল্লায় দুর্বলরে। কেউ যদি হঅ দে দুনিয়া এক মিক্কে, মহব্বত এক মিক্কে, আহলে হাজ গইল্লে মহব্বত ছারি দুনিয়ার মিক্কে যাইবো গই। আঁর পেয়ারা নবী হুজুর আকদাস সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লাম যেই বিছানত শুইতো, আরাম গইত্তো, হুজুর উডিলে, বিশেষ গরি হযরত আনাস রাদিয়াল্লাহু তাআলা আনহুর ঘরত ফাডির ছক আছে দে, ছক ফিট মোবারক বই যিতো গই। চাডাইর শুলে এই যে দাগ অয়, ফাডির শুলে ফাডির দাগ অয়। বিছানার দাগ ইয়ান হুজুরর নুরানি শরীর মোবারকত একবারে স্পষ্ট দেহা যাইতো। খেজুরর ডালে ঘুম যার দে, শুইয়ে দে, আরাম গরের দে, সাহাবায়ে কেরাম হদ্দে, ইরানর পারস্য সম্রাট হত রাজকীয় হালত আছে, রোম সম্রাট হত রাজকীয় হালত আছে, ইয়া রাসূলুল্লাহ, তো আল্লাহর মাহবুব। হদ্দে আঁই ইয়ানল্লা ন আঁই। سلام اس پر ہو جس نے بادشاہی میں فقیری کی۔ سلام اس پر ہو جس نے بادشاہی میں فقیری کی۔ سلام اس پر ہو جس نے بے کسوں کی دستگیری کی۔ দুনিয়ায় ন গনে দে মানুষ উনরে আল্লাহর রসুলে হড়ে হড়ে ফোঁছাই দিয়ে। আঁই গুনাগার, গুনা ন অইবল্লা ফেরেস্তা আছে। ইয়া ফেরেস্তার হাম কি আঁর গুনা লেহন? আঁই নামাজ ফইজ্জুম, ইসাব ফেরেস্তাত্তু রাহন ফরের। ও বডিগার্ড রাহে দে হনে, যার ক্ষমতা আছে। উম্মতে মুহাম্মদীর পাওয়ার হদ্দুর, যে দুইজন দুইজন ফেরেস্তা আঁডের। আঁরা দুইজনর হিসাব গরি দি। উগ্গুয়া আম উম্মত, সাধারণ উম্মত, ওলিও ন। 4200 ফেরেস্তা অয় আঁরা। সুবহানাল্লাহ। হজন? অনে এহন বইস্যুন দে, অনর সামনে 10 জন ফেরেস্তা, অনর ডানে 10 জন, ফিছে 10 জন, বামে 10 জন। 40 জন ফেরেস্তা এট এ টাইম অনর দুয়ারে আছে। 4000 ফেরেস্তার আর কুত্তা রাখি, বেগ্গিন রাখি, মরি গিয়ে তে। এহন মাইনষর ভিতর, কারণ যার ঘরে তো দোস্ত আছে যার ঘর। ইতারা চিন্তা গরে দে কুত্তা আছে মরিল কেনে? তো এই হুজুরত্তু ফুছা লর, হদ্দে ইবে এই হাম কেন অইলো? ইবে তো হাদিস শরীফত আছে দে কুত্তা তাইলে ফেরেস্তা ন ঢুকে, মালাকুল মউত কেন ঢুকে? হদ্দে মানুষ মারে দে ফেরেস্তা, কুত্তা মারে দে ফেরেস্তা ন আছে? তো দোস্তরে মাইজ্জে দে কুত্তা মারে দে ফেরেস্তা ইবে। শরীয়ত যাত্তে হনো হুকুম দে, ইয়ানত্তুন আঁরা চালাকি গরি হনো এক্কান রাস্তা তোয়াই দি, হনো মিক্কা হনো কিতাবর ফতোয়া মন মতো লইলে হত হুজুর কিতাবর ফাঁকে ফাঁকে হনো মিক্কা আছে না শোন। ইয়ত কিছু হাদিয়া তোহফা যদি ঢুকন ফরে দে অয় ফাঁকি বেদি দিবো। হুজুরও হোয়াইছে মিক্কা তাইলে মাশাআল্লাহ। ঠিক আছে, হত বা। ফয়সাল আল্লাহ ফতোয়া আলাদা। আলিদা। এই হাম্মান গইত্তো দে আহলে কিতাব অলে। তো আহলে কিতাব অলর লই বেশি দিলর সম্পর্ক অইলদে বাইতুল মুকাদ্দাস। আঁর পেয়ারা নবীরে আল্লায় ইমামতি শুরু গইজ্জে দে এডে দি। হদে নবী অলর একতেদা অইবো দে এডে। যেডে ইহুদি খ্রিস্টান অলে কায়েনাত চলাইবার ইতারা ফর্মুলা গরের, ইতারার জান যিয়ানরে হর, হদে জান ইয়ানত কদম রাইবো দে আঁর পেয়ারা রসুল। আকসাত ফাটাই দিয়ে ইয়ানল্লাই। হুজুর করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর গুরুত্ব হনে দিবো দে? হদে আঁর নবী খোদারে দেইক্যে দে ইয়ান হুজুরর মেরাজ আছিল দে। বাকি দিনে কায়েনাতর আল্লাহ রসুলরে দেহন নান কায়েনাতর মেরাজ আছে। আল্লাহর হাবিবরে এক নজর দেহন, ইয়ান কায়েনাতর মেরাজ। সিদরাতুল মুনতাহাত, আঁরার দেশর অবশ্য আয়তনে ছোড। পবিত্র মেরাজ দিন কোনো ব্যান্ড প্যাকেজ অনুষ্ঠান করা যাবে কিনা এসে? আচ্ছা, ইবা উগ্গা হতা ন। আঁরে যদি প্রশ্ন গরেন, মেরাজর দিন মদ হন যাইবো না? তো ফইল্লা প্রশ্ন আইবো দে, মদ হন দিন হন যাইবো দে? যিয়ান হারাম, ব্যান্ড প্যাকেজ গরিত ফারিবি। যদি হিন্দু অয়, খ্রিস্টান অয়, ইহুদি অয়, ইতে বাজাইলে ওডা বাজার দে আওয়াজ এডা আইয়ের, আঁত্তুন মনে হইলে আঁই যাইয়েরে ও বন্ধ গরো হইতে না। তে হয়তো তোঁয়ার ফাঁচ ওয়াক্ত আজান আঁই ন হুনি ভাই। তুঁই ঘুম যও দে, আসসালাতু খায়রুম মিনান নাওম তোঁয়ার লাই না। আঁর লাই না। হয়তো ঘুম গেইয়ে দে উনর লাই না, চেতন আছে দে উনরে কি হইবে? শরীয়ত সমান, কিন্তু মাননর ক্যাটাগরিত কেউল্লে কঠিন সহজ। আঁরা জোয়ান আছি, ঠান্ডা ফানি দি অজু গরির। আঁর মুরব্বি ফানি বাজিলে মতন গাত হাঁফিবো, নিয়েশ বন্ধ অই যাইবো, হদ্দে অনে ফানি ন দিজ্জুন, তায়াম্মুম গরন। ফানি আছে, হদ্দে আছে তাইলেও হাকিকি আছে দেরি, হুকুম মাননর লাই নাই। ওই যে হইলাম দে আল্লাহর রাস্তাত মইজ্জে শহীদ, আর ফেডর হঁরে মরি গিয়ে দে শহীদ। হাকিকি এবং হুকমি। এহন ফানি তাইলেও অনর লাই নাই, কিয়া নাই? হদ্দে দুইয়ান জিনিস লাইবো। অজুর লাই ফানি যেল্লে লাইবো, অজু বানাইয়ার ভিতরে কোয়ালিটি আন লাইবো। রং, স্বাদ, গন্ধ, তিন্নান কোয়ালিটি ফানির। আর ইবার ভিতরে অ্যাবিলিটি লাইবো দে। যিবা অজু বানাইবো, ইবার ভিতরে কি লাইবো দে? ইমাম আজমে হদ্দে আগে ঠেং ধুই, ফরে মুখ ধুইলে অজু অই যায়গই। হদ্দে উজু, উজু মানি ইবা উজু, উজু, ইক্কাত্তুন উজু, ইক্কাত্তুন উজু। ইক্কাত্তুন উজু, উক্কাত্তুন উজু। ধারাবাহিকতা রক্ষা গরন সুন্নত, ইয়ানর ফজিলত বেশি। ইয়ানর ফজিলত বেশি। মেরাজর দিন এই সমস্ত খেয়াল যদি কেউ গরে দে অয়, এই মানুষ তওবা গরি, ইমান আছে না এক্কানা চাইবো। আঁই দেক্কি, বউত বড় বড় জাগাত শিক্ষিত শিক্ষিত মানুষ, হইল্লা শিক্ষিত হইতে চান, শরীয়ত শিক্ষার অঙ্গ। শরিয়াও, আঁরার এডে শরিয়া প্রতিষ্ঠা গরের, না শরিয়া প্রতিষ্ঠা গরের হইতে চান। নাত চলের এক জাগাত। নাত ন উনিবেল্লাই তে গান বাজাই দি। হত বড় চালাক। নাত উনিলে বেদাত অইবো দে। মহরমর শরবত খাইলে বেদাত অইবো দে, ইতে মদ খার দে। মাদ্রাসাত ফইল্লে, হেফজহানাত ফইল্লে ফল চালু অই যায়গই। ইস্কুলত ফরে দে ইতারাত্তু লই নাই। মাদ্রাসাত ফরের, যিবা যার, ইবা ফস্রাবহানাত গেলে ফোয়া উগ্গা খালি বদনা ফুরাই দের। ইতে ডেইলি একজনরে অইলে দিবো। আরেকজন ওয়াশরুমত যাদ্দে, বদনা ফুরাই দেদ্দে, ভালা না হারাপ? সওয়াব না গুনাহ? এহন ইস্তিনজা গরনর ফরে দেহে দে ফেশাবর বাস আরো বাড়ি, গাত উডের। ফত্যিদিন খেদমত গইত্তে গইত্তে ফর একদিন দেহা যাদ্দে ইতে মুতে দে বদনাত। বদনাত মুতি ইবা আরেকজনর আতত দেদ্দে ইস্তিনজা গরিবেল্লাই। ফেলাই দিবেল্লাই ন। উইবা তো ফানি মনে গরি উঁচি ফেলি। ইয়ান হাকিকি ঘটনা হইদ্দি। ফরে একদিন ধরা হাইয়ে। আঁরার কাদেরী সাব হুজুরে মাইজ্জিল দিবে। ইন আঁরার মাদ্রাসার হতা হইদ্দে, আলামিন বাড়িয়ার হতা। ইতারা ফাইয়ার, মাশাআল্লাহ, ইতারা হুজুরে বানাইয়ে। এহন লদ্দে ইবা তো ইতে ছাত্ররে দিতে দিতে একজন মানুষ তো অন্যায় গরে বাঁধা ন ফায়, আস্তে আস্তে অন্যায়র সীমানা বাড়ে না হমে? ইতে উয়াইজ্জা অলরে দিতে দিতে আস্তে আস্তে মাদ্রাসার প্রিন্সিপালরে সই দি। তার মানে কি? গোমরাহি মাইনষরে গোমরাহির বিশাল সমুদ্রত দাহে দে। নদীর লই সমুদ্রর সম্পর্ক আছে না নাই? কিল্লে সম্পর্ক আছে? আজিয়া অনে নালাত যিয়ান ফালাইয়ন, ইয়ান হালিয়া নালাত থাইকতো ন। ইয়ান নদী অইয়েরে যে হনো মুহূর্তে সমুদ্রত। গোমরাহি এইল্লা এক্কান জিনিস, এক চুল ফরিমাণ গোমরাহির রাস্তাত যে কদম রাইক্কে দে অয়, যে মেরাজ আঁই ন মানি। ইতে মেরাজ ন মানের দে ন, মেরাজর উয়ারে যিন লাগাইয়ে লাগাইয়ে জিনিস আছে, আস্তে আস্তে ন মানিবার ফথত আঁডার দিতে। আস্তে আস্তে। কোরআনে পাক চন, 7 নম্বর সূরা। সূরার নাম সূরা আরাফ। সূরার নাম সূরা আরাফ। আল্লাহ পাক হত স্পষ্ট ঘোষণা দি, হায়, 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 হায়। 182 নম্বর আয়াত, 100। আল্লাহ পাক ফরমাদ্দে, বিসমিল্লাহির রহমানির রহিম, ওয়াল্লাযীনা কাযযাবু বিআয়াতিনা, যারা আঁর আয়াতরে অস্বীকার গরে, মিছা বুলি দাবি গরে। আল্লায় হদ্দে মেরাজ হক, বন্দায় হদ্দে নাহক। আঁই হক হই, ইতে মিছা হতা হই। ইতা আকিদা অইলদি, মোল্লায় মিছা হতা হদ্দে না, আল্লায় হয়। বড় গরি হন, নাউজুবিল্লাহ। এহন আঁই ইবেল্লা হইজ্য গরিত ফাইজ্জুম না, যার আল্লায় মিছা হতা হয় যার, ইতার মোল্লারে আঁই বিশ্বাস কেনে গইজ্জুম? আল্লাহ পাক ফরমাদ্দে, "سنستدرجهم من حيث لا يعلمون"। আঁর আয়াতরে যদি কেউ মিছা হই দেয়, ইয়ান সামান্য এক্কান হতা, হদ্দে ইয়ান আঁই ন মানি। হদ্দে আঁই আস্তে আস্তে ইতারে গোমরাহিত এন ভাবে ফেলাই দিম দে, ইতে জাইন্তো ন। ইতে মনে গরেদ্দে আঁর হোয়ালত দাগ আছে। আঁই তো হজ গরি দে ফত্যেক বছর, জকাত দিদ্দে না সারি, মাইনষে মারপিট গরেদ্দে না সারি লাই। আঁর তো বেগ্গিন ক্লিয়ার হিসাব। ক্যালকুলেটর আজি, ক্যালকুলেটর নামাজি, বেক হিসাব। উগ্গা এসি মাইল্লে যাইবো গই। উগ্গা এসি মাইল্লে, ক্যালকুলেটর তো এসি ন আছে। ইবা ডম মতন কি অইছে কি? বেক ওয়াইসে সাফ গইল্লে, বেক শেষ। আঁর পেয়ারা নবীর এই রাইত্তিনরে আল্লাহ ইজ্জত গরিবার তৌফিক দান গরুক। আমিন। সোয়াব হামাই ন ফারন দেরি, গুনাত্তুন বাঁচি থাহন। রাইত ইনত কমপক্ষে গুনাত্তুন। আঁরারে আল্লাহ মানিবার তৌফিক দান গরুক। আগামী হালিয়ে আঁরার দরবারে বারিয়া শরীফ হালিয়ে ফরুয়ো এবং তরশুয়ো 24, 25, 26 3 দিন ব্যাপী প্রোগ্রাম আছে। অনারার দাওয়াত, সুযোগ অইলে ঘুরি আইবেন, আঁরারে এক্কানা মেহমানদারির সুযোগ দিবেন। আল্লাহ আঁরার হাজিরি কবুল গরুক।